안녕하세요. 켄지코 에듀케이터 김유기입니다. 오늘은 켄지코의 만능 번지젤과 드롭컬러를 이용하여 초보자들도 쉽게 따라할 수 있는 번지 스무카 아트를 준비해 왔습니다. 지금부터 시작할게요. 바나나 베이스 젤을 코트해주세요. PO1번 화이트 컬러를 배경으로 칠해줄게요. 그리고 이어서 두 코트까지 배경 칠해줄게요. 저희 만능 번지 젤을 얇게 한 콧만 칠해주세요. 106번과 305번을 그냥 찍어주실게요, 붓에. 이렇게 섞이지 않게 반반 정도 붙인 상태에서 라인 두껍게 대충 다섯 개 정도만 그려주시고요. 번지는 이거 한번 농도 확인하시고 아, 이 정도 번졌으면 됐다 싶으실 때 큐어링 30초 해주세요. 슈퍼 퍼펙트 탑젤을 한번 발라주세요. 피니셔를 이용해서 표면을 정리해주세요. 드롭 컬러 1번 블랙 컬러를 이 라인과 라인 사이에 가운데에 한 번, 밑에 두 번 올리고요. 젤 클렌저를 이 부분을 옅게 만들어줄게요. 드롭 컬러 1번 블랙 컬러를 약간 어긋나게 올려줄게요. 겹겹이 지름시게 올려주시면 돼요. 레터링 하나 준비하셔서 부착해주시고요. 붓에 라인 페인팅 젤을 대각선으로 두 줄, 대각선으로 한 줄, 살짝 겹치게 한 줄 정도 그려주시고, 그다음 커버 클리어 젤을 이용해서 요철을 메꿔줄게요. 탑젤, 미경화 젤이 남지 않는 도나이프 탑젤을 발라주세요. 완성입니다.